చేర్చు తండ్రి. ఐలమ్మా, నీకెంత దమ్మే? ఎవడబ్బా సొమ్మంటా నా పొలంలోకి వచ్చి పంట కోస్తావే నీ అబ్బా? ఏ ఐలమ్మా, కోతాబు. దొరా, ఈ అన్యాయం ఏంది దొరా? ఏంది న్యాయం గురించి నాతో మాట్లాడతావే? ఏయ్, దానికి ఎంటైనా ముందు బయటికి. దౌర్జన్యం కాదే, దొరతనం. దొరగారి చేనుల దొంగతనం చేసుడు తప్పు కాదే. ఏందిరా తప్పు? ఈ భూమి మల్లెపల్లి మక్తదారిది, మేం కౌలుకు తీసుకున్నాం. ఇంకెక్కడ మల్లేపల్లి మక్తాదారు? దేశముఖ్ దొరగారికి ఎప్పుడో రాసిచ్చుండి ఈ పొలం. తీసుకోవడానికి ఆ దొరెవడు, ఓడగడానికి మీరెవరు? దొర మనుషులు ఏం మాట్లాడుతున్నావు? చూడు చాకలి ఐలమ్మ, ఇప్పుడు ఈ పంటంతా దొరవారిది. చేసిన తప్పుకు దొరవారికి దండం పెట్టి నేలకు ముక్కు రాసి గమ్మున ఇళ్ళకి పండ్రి. దొర సంకల్లాకే తొత్తునా కొడుకులారా! ఏ చిన్న దొర, దుక్కి దున్యాం, నారు పోసాం, నీరు పెట్టాం, కంకి కంకికి గింజ గింజకి కళ్ళల్లో వత్తులేసుకొని సంవత్సరం పాటున కోపడుకున్నాను రా. ఇప్పుడు మీరొచ్చి పంట నాది, చేలు నాది అంటారా? తల్లి, ఎన్ని గుండెలరా మీకు! ఎంత పొగరే నీకు! నీ అయ్యా కాళ్ళు మొక్కాల్సిన నువ్వు కన్నెర్ర చేస్తావే, దండం పెట్టాల్సిన నీవు దబాయిస్తావే. ఈ ఒక్క పంట కాదే, ఈ ఊళ్ళో ఉన్న ఏ పంట అయినా అవి దొరలదేనే. పుట్టడానికైనా సావడానికైనా దొరల పర్మిషన్ కావాలనే మీకు. దొరలకు తెలియకుండా నువ్వు, నీ మొగుడు, నీ పిల్లలు కమ్యూనిస్టు సంఘంలో చేరతారే. ఇటి వానలు పడంగానే ఊరంతా వచ్చి మా భూములు దున్నుతుంటే మీరు రారాయే? నీ అవ్వ ముక్కు నేలకు రాయాలి. ఇప్పుడు రమ్మని ఏ సంఘం కూడా ఇప్పుడు తెలిసిందా దొర సంగతి?